ޝާން. ވަރަށް ރަނގަޅަށް. Thank you very much. ޝުކުރިއްޔާ. ސާވިސްލާ ކޭތާ. އެ އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ބުނެލަން ބޭނުން ރައީސް އަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީވެ. މިކީ އުއްމީދު ކުރި އެއްވެސް ވަރަކަށް އުއްމީދު ކުރި ފުރުސަތެއް ނޫން. ގަބޫލު ކުރަން ތިކަން ސަރާ ގަބޫލު ކުރަން އަދި ތިކަމަށް ރަނގަޅު އެދެވޭ ގޮތެއްގަ ތިކަމާ ގެނެސްދޭން މަސައްކަތް ކޮށްދޭން. އޯކޭ، ހަމަ ތިކަމަށް ހަބަރެއް ކޮށްލާން. މިކަމަށް ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޝްރަފް، ކިހިނެއްތޯ؟ މިކަން. ތެންކް ޔޫ ރައީސް ސާބް. ގޮތަސް ކަތާ ކޮލާ އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ. އަޅުގަނޑު އަސްލު ވަރަށް ބޮޑު އެދުމެއް އޮވެގެން އަޅުގަނޑު އައިން ގިރާވަރު ފަޅު މީހުންނާއެކު ވެސް މިކޮޅަށް ބައްދަލުކޮށްލަން. ރައީސާ، އެ ރައީސާ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ވަކިން ނޯޓް ކުރެވި. އަޅުގަނޑު އޭރު ބުނިން އަޅުގަނޑަށް ހުޅުމާލޭ ކޮޅުން ނަމަވެސް ދާނެ. އެއީ އަޅުގަނޑުމެން އުޅެލެއް ދަތި ކަމެއް ހަމަ. އޮތީމަ އަޅުގަނޑު ބުނިން އެގޮތަށް އަނެއް ގޮތަކަށް. އެކަމް އެއަށްވުރެ ބޮޑު ކަމެއް އަޅުގަނޑުގެ އެބައި. އަޅުގަނޑު އެންމެ ބޮޑަށް ބޭނުން އަޅުގަނޑަށް ލިބިފަ އޮތީ ގިރާވަރު ފަޅަށް ގެދޮރު، ވަންނާނެ ގެދޮރެއް އޮތޭ. އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު ބޭނުމަކީ. ދެން އިނީ އަޅުގަނޑު ހަސްބެންޑްގެ ކަމެއް އެއީ. އަޅުގަނޑު ހަސްބެންޑް ވެސް އައްޑޫ އަތޮޅު ހިތަދޫއިން ލައިގެން އިނީ ފޯމް ވެސް އުވާލާފަ. ފިރިމީހާ އިނީ ލިސްޓު ކަޓުވާލާފަ. ދެން އެކަމާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެންނަށް އޮތް ސިޓީ ކައުންސިލުން ލެޓާއެއް ވެސް ދީފަ އެމީހުންގެ އެއްވެސް މައްސަލައެއް އުޅެންޏާ އަޅުގަނޑުމެންނަށް ދެވަނަ ބުރުގަ ދޭނެ ކަމަށް. އެކަމަށް އެއްވެސް ހަބަރެއް އެކޮޅަކުން ނުވޭ. ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ، އެންމެންނަކީ އޮންލައިންކޮށް މަސައްކަތް ކުރަން އިނގޭ ބޭފުޅުން ނޫން. އެކަލަ އިންތިޒާމް ވެސް އެކިޔާ ވަރަށް ރަނގަޅުވާނެ ދެއްތޯ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަން ވެސް ބޭނުން ދެއްތޯ. ވާހަކަ ތި ވިދާޅުވީ. އެންމެންނަކަށް ނޭނގޭނެ ދެއްތޯ. ނޭނގޭ އެންމެންނަކަށް. ވަރަށް މަސައްކަތް ކުރަން. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެއީ އަޅުގަނޑު މާލޭގަ އުޅޭތާ މިހާރު 49 އަހަރު. ރައީސް އިބްރާހިމް ނާސިރުގެ ވެރިކަން ނިމުނު ހިސާބުން މާލޭގެ ޔަތީމް ކުއްޖެއް ގޮތުގަ އައިސް ކިޔަވައިގެން މާލޭގަ އުޅެނީ. ދުވަހަކުވެސް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަކާ ބައްދަލު ނުކުރަން. އެހެނަސް ވަރަށް މުހިއްމު ކަންތަކެއް ހުރެގެން އަޅުގަނޑު އެކި ގޮތްގޮތަށް ބައްދަލު ކުރަން އުޅެގެން ނުވެގެން ދެން މި ފުރުސަތު ލިބުނު ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ޒަވާޖީ ހަޔާތް ފެށުނީ 1989ގަ ފެށިގެން މާލޭގަ ހަމަ ދިރިއުޅެވުނު. އަޅުގަނޑު ކުށަކަށްވީ މި ދަފްތަރުގަ ރަޖިސްޓްރީ ނުކުރުން. އަޅުގަނޑު ކުށްވެރި ސަބަބަކީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން އެއީ. އަޅުގަނޑުގެ އޮރިޖިނަލް އައިޑެންޓިޓީ ގެއްލޭ ގޮތަށް ފުވައްމުލަކު ރައްޔިތެއްގެ ހައިސިއްޔަތުން މާލެ ހުރުމަކީ އަޅުގަނޑަށް މާލެ ގޯތިގާރު މިހާރު ފެށިގެން މަހުރޫމްވާން ޖެހޭ ކަމެއް ކަމަށް މައުމޫނު ވެރިކަމެއް އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. ދެން ވަގުތުގެ ގޮތުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މައުމޫނުގެ ވެރިކަމުގަ މާލޭގެ ހުޅުމާލެ ހިއްކައިގެން ދެވަނަ ފިޔަވަހީގަ ވެސް އަޅުގަނޑު ހުށަހެޅީމޭ ދިވެހިރާއްޖޭގެ ކޮންމެ ވެރިކަމެއް އޮންނަ ކޮންމެ ފަހަރެއްގަ އަޅުގަނޑު ލަނީ. އެކަމަކު ދުވަހަކުވެސް މި ލައްޕައެއް. އަޅުގަނޑުމެން މިހެން ތިއްބާ ދުނިޔެއަށް އައި މީހުންނަށް އެއް ފްލެޓް ލިބިފަ، އަނެއް ސްކީމެއްގެ ދަށުން އަނެއް ފްލެޓް ލިބި، މިހެން ދާއިރު އަޅުގަނޑުމެން އުޅެނީ ހަމަ ވަރަށް ހާލު. މިއަދު އަޅުގަނޑު މާލޭގަ މިއުޅެނީ ރައްޓެއްސެއްގެ އެހީ. އަޅުގަނޑުގެ އެބައުޅޭ ހަތަރު ދަރީންނަށް ބަލަހައްޓާ ޔަތީމް ކުއްޖެއް 13 އަހަރު. އިސްލާމީ ޝަރީއާގެ މިންގަނޑުން ވެއްޖެ އަޅުގަނޑަކަށް މިހާރު މިއުޅެނީ އެ ޝަރީއާއިން ބޭރުން. އެ ސަބަބަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘެއްގެ ބަސްފުޅުގެ މާނައިގަ އިންނަނީ، ދަރިފުޅު އުމުރުން 10 އަހަރު އޮފުން ނިދާތަން ގަބޫލުކުރުން. އަޅުގަނޑުގެ އަސްލު މިތިބެނީ އަންހެން ދަރިން. އެކުދިން 20 އަހަރު، 30 އަހަރުގަ މިއުޅެނީ. މި ކުއްޖާވެސް މިހާރު 13 އަހަރު ވެއްޖެ. މި ހުރިހާ ސްކީމަކަށް ލާނަސް އަޅުގަނޑަކަށް ފްލެޓެއް ނުލިބޭ. އެ ވާހަކަ ދައްކަމެވެ. ދެން ނިމިދިޔަ ސަރުކާރުން އަޅުގަނޑު އެޕްލައި ކުރީމަ ފުރަތަމަ މި ޝަރުތު ފުރިހަމަ ނުވި. ދެން އެފަހަރު ހުޅުވާލި ޝަކުވާ ތެރޭ ލީމަ ހަމަ ސޭމް ޑޮކިއުމެންޓް ލީމަ ޝަރުތު ފުރިހަމަ ވެއްޖެ. އަޅުގަނޑު ލިބޭނެ ފްލެޓް ލިބޭނެ ވާހަކަ. އަޅުގަނޑު ވަރަށް އުއްމީދު ހުރި އަޅުގަނޑު ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް އޭގަ ބެލިއިރު މި ވާގޮތަކީ ވަކި ބަޔަކަށް އޭތި ހަމަޖެހިގެން ގޮސް ގާތްގަނޑަކަށް، ދެން އަޅުގަނޑު ބެލީ ކިހިނެއްތޯ މިވީ. ބެލިއިރު އަޅުގަނޑު އެ ޕޮއިންޓް ދޭ އުސޫލުގަ މި އިންނަ މިސާލަކަށް މި 18 އަހަރުން ދަށުގެ ކުދިން ތިބޭ އަދަދު މަދުވާވަރަކަށް ޕޮއިންޓު މަދުވޭ. ގިނަވާވަރަކަށް ޕޮއިންޓު އިތުރު. އަޅުގަނޑު ޖެހި އަދަދު މިއިންނަނީ ސިސްޓަމް އެޑްމިނުން ބެކެންޑުގަ ތިބި ބަޔަކު މިއިންނަނީ އޭތި ބަދަލުކޮށްލާ. އެމީހުން ބޭނުންވާ 4000 އެކޮމޮޑޭޓް ކުރަން. ދެން އެ އެއްޗިއްސާ އަޅުގަނޑު މި ހުށަހެޅީ. ދެން އަޅުގަނޑަށް މި ކަމުގަ ކިހިނެއްތޯ ހަދާނީ. މިހާރު އަޅުގަނޑު ރަށުގަ ގޯއްޗެއް އެބަ. އެހެންނަމަވެސް އަޅުގަނޑު މާލީ ހާލަތު ހުރި ގޮތުން ގެދޮރު ގޭން އެޅޭ ހާލެއްގައެއް ނޫން މިއޮތީ. އެއީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ހުށަހަޅަން ބޭނުން މިކަމުގަ އަޅުގަނޑަށް ދެވޭނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ. މިހާރުވެސް މިއުޅެނީ ހަމަ ވަރަށް ކަންބޮޑުވެ، ހަމަ ނަފްސާނީ ގޮތުން މައްސަލައެއް. 13 އަހަރު ފިރިހެން ކުއްޖަކާ 30، މި 21 އަހަރު އަންހެން ކުދިންނާ އެއްކޮށް އެއް ކޮޓަރިއެއް ނިދަން ޖެހޭ. އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ހުށަހަޅާ މި އިސްލާމީ ޝަރީއާގެ މިންގަނޑުން ފްލެޓް ދޭ އިރު، ދެ ކޮޓަރީގެ އެޕާޓްމަންޓަކީ މުޅިން އެހާ ރަނގަޅު އެއްޗަކަށް ނުވޭ. ސަބަބަކީ ކުރީގެ އިސްވެ ދެންނެވި ހަދީސްގަ ވާގޮތަށް އާއިލާގަ ފިރިހެން ކުދިންނާ އަންހެން ކުދިން ތިބެންޏާ މައިންބަފައިންނާ އެއްކޮށް މަދުވެގެން ތިން ކޮޓަރި ވަރު ލިބޭނެ. ދެވަނަ ކަމަކަށް މިއޮތީ އަޅުގަނޑަކީ ވިޔަފާރި ކުރަމުން އަންނަ މީހެއް. އަޅުގަނޑު މި ފުރަތަމަ ކަންތައް މިފަހަރު އަޅުގަނޑުމެން ހުޅުވާލި ސްކީމްގަ އެޕްލައި ކުރެއްވިތޯ؟ އާދެ، އަޅުގަނޑު އެޕްލައި ކުރީ ކޭވެސް. އެހެންވެސް އޭގަ ކުޑަކުޑަ މައްސަލައެއް ދިމާވީ. އޭގަ އެޕުގަ ދިމާވާ މައްސަލައަކީ އަޅުގަނޑަށް އޮޅިގެން ނުބައި އެއްޗެއް ފިތުނީމަ އޭތި ރިވާސްއެއް ނުވި. ދެން އެހެންވީމަ އަޅުގަނޑު އޭތި ބަލިއެއް. އެހެން އެޕްލައި ނުކުރެވުނު. އޭތި އަޅުގަނޑު ކެންސަލް ވެގެން އެއްގޮތަކަށް އެ ރިސެޓެއް ނުވި. ދެން އޯކޭ. މި މައުމޫނު ވެރިކަމުގެ ދެވަނަ ފިޔަވަހީގެ އިނގޭތޯ، ދެވަނަ ހުޅުމާލެ ހުޅުވާލި ގޯތި އަޅުގަނޑު ވައިފަށް އަންހެނުންނަށް ލިބުނު އިންތިޒާރެއް އިސް. އޭރު މި އިންނަނީ މުނިސިޕަލިޓީން ކޮންމެސް އެކަކަށް އޭތި ވިތްޑްރޯ ކުރަން ޖެހިގެން ވައިފް ގެންގޮއްސަ ހުރިހާ މައުލޫމާތެއް ސާފުކޮށް ފަހުން ވީނުވެގެން ނޭނގުނު. އެދިޔަ އިސާ އެއީ މައުމޫނުގެ ވެރިކަމުގަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ވަގުތު ގޮތުން އިނގޭތޯ ދިގު ވަރަށް. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަން މި ހުރިހާ އެއްޗެއް ކަވަރު ވާނެ ކަމަށް. އަޅުގަނޑު ވިޔަފާރި ކުރަމުން ދިޔައީ މި ޓްރެވަލް އެޖެންސީ ކޮންސްޓްރަކްޝަން ދާއިރާ. ދެން އޮތީ އެ ބައި އަޅުގަނޑު ޕާސަނަލް ބައި ދިޔައީ. ދެން އަޅުގަނޑު ނިސްބަތްވާ ފުވައްމުލަކު ދާއިރާ. އަޅުގަނޑު މާލޭގަ 47 އަހަރު ވިޔަސް އަޅުގަނޑަކީ ރަށްދެކެ ވަރަށް ލޯބިވާ މީހެއް. 2023ގެ ސެޕްޓެމްބަރު މަނިކުފާނު ފުވައްމުލަކަށް ވަޑައިގަތީ ރިޔާސީ ކެމްޕޭނަށް. އެފަހަރު އަދާލަތު ޕާޓީގެ ފެހި ޓީޝާޓު އަޅުގަނޑު ސްޓޭޖަށް އަރާ ވާހަކަ ދެއްކީ. އޭރު ދެން އެދުވަހު ވީގޮތަކީ މިހާރު ދެކުނު މެދު ދާއިރާގެ އަލީ ފަޒާދަކީ، އަލީ ފަޒާދު އަޅުގަނޑު ހުންނަ 2 މިނެޓެއް. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު ރަށުގަ މި ދާ ވަރަށް ސީރިއަސް ވާހަކައެއް. އެއްކަމަކަށް މީނަ ކުނިކޮށި. އޭތޯ؟ ކުނިކޮށި މީނަ ރަށުގެ މީހުން ދިރިއުޅޭ ހިސާބެއް. އަދި ފަހުން އާބާދީ ހިސާބެއްގަ އަދި ސްކޫލްތައް ވެސް ތާ އެބައުޅޭ. މި ކުޑަކުދިން ސްކޫލް ވެސް އެބަހުރި. އެހެންވީމަ މީގެ ތެރޭގަ ނޭދެވޭ މައްސަލަތައް ވަރަށް ބޮޑު ސިއްހީ ގޮތުންނާ އަދި ރަށުގެ ޓޫރިޒަމް މިސާލަކަށް އެއާޕޯޓުން އެހެން ދިމާއަށް ދާއިރު ހަމަ އެމަގު ކްރޮސްކޮށްލަން ޖެހޭ. 2009ގަ ނަޝީދު ވެރިކަމުގަ އަޅުގަނޑު އެއްފަހަރު ރަށަށް ދިޔައިރު މި ކުނިކޮށް މި ލޮކޭޝަނާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރިޔަސް އަޅުގަނޑު ބުނި ކަމަކު ނުދާނެ. އެ ރާއްޖޭގެ މޫސުން އިންނަ ގޮތުން ވެސް 8 މަސް މީނަނީ ހުޅަނގު، އަނެއް 4 މަސް. އެހެންކަމަށް ވާނަމަ ހުޅަނގު މޫސުމުގަ 8 މަހު ރަށު ތެރޭ ހަމަ އެއްލުކަމަށް އަޅުގަނޑު ރަށަށް ދިޔައިރު އެތާ ކައިރީ ހުރި ގޭގަ އަޅުގަނޑު ހުރި ކޮޓަރި ތެރޭ ވެސް ހަމަ ކުނި ބަސްތުވަނީ. އެ ވަރަށް ސީރިއަސް މައްސަލައެއް. މީގަ އިހަކަށްދުވަހު އަޅުގަނޑު ރަށުގެ ކައުންސިލްގެ ވެރިންނާސް ބައްދަލުކުރި ހަމަ މި ވާހަކަ މި ހުށަހެޅީ. މީ ދެން ރަށް އޮންނަ ގޮތުން މީ ވަރަށް އުނދަގޫވެސް ކަމެއް، ވަރަށް ސްޓްރެޓެޖިކަލީ ވަރަށް ޗެލެންޖިން މައްސަލައެއް. ކުނިކޮށި ބޭނުންވެސް ވޭ. އެހެންނަމަވެސް މި ލޮކޭޝަނަކީ މީ އެންމެ ރަނގަޅު ލޮކޭޝަން ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ އެ ވާހަކަ އިނގޭތޯ. ދެން އަނެއްކަމަކަށް މިއޮތީ ތަންކޮޅެއް ކުރީގެ ވާހަކަ. އިބްރާހިމް މުހައްމަދު ލުތުފީ 1950 އަހަރު ތެރޭގަ ފުވައްމުލަކަށް ވަޑައި، އަޅުގަނޑުވެސް ދުނިޔޭގަ ނެތް. ލުތުފީ ވަޑައިގަތީ ރަށުގެ ފްލެޓު އަޅާކަށް ނޫން. ލުތުފީ ވަޑައިގަތީ ރަށުގެ ލޭންޑްސްކޭޕް، ޚާއްޞަކޮށް ރަށުގެ ބޮޑެތި މަގުތައް ހައްދަވަން. އެހެންނަމަވެސް ބައެއް މީހުންނަށް އެ ރަށުގެ އެ އޮތީ ކަމުނުގޮސްގެން ލުތުފީއާ ދެކޮޅަށް ހިނގި މި މޫވްމަންޓެއް ތެރޭ ލުތުފީ ބޭރުކުރި ރަށުގެ މެދުން ވަރަށް ބޮޑު މަގެއް އައިސް ވަކި ހިސާބަކަށް ގޮސް ހުއްޓުނީ. އެކަމު މާސްޓަ ޕްލޭނުގަ ވެއިދޭ ރަށުގެ އެ މެދު އިންނަ މަގު އެއްކޮޅުން ގޮސް އަނެއްކޮޅަށް މިހާރު އެއާޕޯޓާ ހަމަޔަށް ދެވޭ ގޮތެއް. ދެން ކޮންމެއަކަސް އޭތި އިތުރަށް ނުގެންދެވޭ ބައެއް މީހުން ކުރި ކަމަކީ މަގު ބްލޮކް ކުރުމުގެ ގޯތިވެސް އެތަނުން ކަނޑާލީ. އެހެނަސް އަޅުގަނޑު ބެލިއިރު މިހާރު ޑައިވާޝަން ހަދައިފިއްޔާ ހަމަ މީދި އަޅުގަނޑު އިނގޭތޯ. މި ވެޓްލޭންޑަކާ އެތަނަށް ދިމާވާއިރު މި ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މި ދެވޭނެ އިނގޭތޯ. އެއްވެސް ގަހެއް ނުކަނޑާ ދެވޭނެ ކަމަށް އަޅުގަނޑަކީ ފުދޭވަރަކަށް މި ދާއިރާ ރިސާޗް ކުރާ މީހަކަށް ވާތީ މިހާރު ވަކާލާތު ކުރަން. އަޅުގަނޑުގެ ރިކުއެސްޓަކީ ހަމަ ރަށުގެ މި މެމްބަރެއްގެ ހައިސިއްޔަތުން، ރައްޔިތެއްގެ ހައިސިއްޔަތުން މި ރަށުގެ ގޯތިތަކާ ތަންތަން ޑިވެލޮޕް ކުރާއިރު މިތަންތަން ޕްރިޒާވް ކޮށްލާ ފަހުގެ މުސްތަގްބަލެއްގަ 50 އަހަރަށް ނުވަތަ 100 އަހަރަށް ޕްލޭން ކުރާއިރު މިތަންތަން މި މަގު ހެދޭ ގޮތަށް. އަދި އަޅުގަނޑު ހަމަ ހުށަހަޅަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެގުމަތީ މި އެޓްލީސްޓް ސްޓާޓް ކޮށް. އެއީ ރަށުގެ މިހާރުވެސް ވަށައިގެން އިންނަ މަގުތަކަކީ ޔާމީނު ހެދި މަގަކާ ދެން ފަހުން އެކި މީހުން ނަންނަން އެ ރިޕްރެޒެންޓް ވަނީ. އެހެންވީމަ މި މަގު ހަދައިފިއްޔާ ވާގޮތަކީ އެހެން މަގަކަށް ކަމެއް ދިމާވިޔަސް އަޅުގަނޑުމެން އޮވޭ އޯލްޓަނޭޓިވް ސޮލިއުޝަން. އަނެއް ކަމަކީ ރަށަކީ ތަފާތު، ތަފާތު ޓޫރިޒަމްގެ މުސްތަގްބަލު އޮތް ތަނެއް. ވާހަކައަކީ ޑައިވިން ޓޫރިޒަމް، ވެޓްލޭންޑް ޓޫރިޒަމް، ދެން ހަމަ ބީޗް ޓޫރިޒަމް އެބަ. އެހެންކަމަށް ވާނަމަ ރަށުގެ މިއޮތް މި ދާއިރާގެ މި ރަށުގެ ފުދޭވަރަކަށް ރީތި ތަނެއް މި ތަން. އެކަމަކު ހަޑިވެގެން ފައިހަޑިކޮށްލައިގެން އެއްވެސް ޓޫރިސްޓަކު ދާކަށް ބޭނުން ނުވާނެ. އެހެންވީމަ މި އެކްސެސިބިލިޓީ ބަލާކަމަށް މި ވަރަށް މުހިންމު ކަމެއް. ދެން އޮތީ ގައުމީ ވާހަކަ. ގައުމީ ވާހަކަ މިވަގުތު އެންމެ ޕްރެސިން އިޝޫއަކަށް މިއޮތީ ޔޫއެސް ޑޮލަރު ވާހަކަ. އިނގޭތޯ އަޅުގަނޑު ހުށަހަޅާނީ މި އާންމުކޮށް މީހުން ދައްކާ ވާހަކަ. އަޅުގަނޑު މި ގާތްގަނޑަކަށް ހިއުމަން ރިސޯސް ދާއިރާގަ އުޅެނީ 28 އަހަރު. ލެވެލްކޮށް މާކެޓް ރިސާޗް ހަދާއިރު ފަހަކަށް އައިސް މި މައްސަލަ އެންމެ ބޮޑަށް ދިމާވީ އަބްދުﷲ ޔާމީނު ވެރިކަމުގަ އަލްގީނު ކިޔާ ބޭފުޅަކު ހުރީ މޯލްޑިވްސް އިމިގްރޭޝަން ކޮންޓްރޯލަރ. އެ ދުވަސްވަރު ގަވާއިދާ ޚިލާފަށް ވަރަށް ބައިވަރު ބިދޭސީ އެކަން އެތެރެކުރި. ކޮށްފަ ހަމަ މަގުމައްޗަށް ދޫކޮށްލީ. އެހެނަސް އެމީހުން މަގުމައްޗަށް ދޫކޮށްލީ އިންސާނުން، އެމީހުންގެ އަސާސީ ކަންތައް ހުންނާނެ. އެމީހުން މަސައްކަތްކޮށްގެން ލާރި ހޯދާފަ ގައުމަށް ފޮނުވާއިރު، އެ ވަގުތަކު ބްލެކް މާކެޓު އިންނަ އެއްޗެއް އެމީހުން ނުބަލާނެ ބޮޑުތޯ ނުބަލާނެ. ފޮނުވާއިރު. ދެން އެހެންވީމަ ވާގޮތަކީ ބްލެކް މާކެޓު ދުއްވާލެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ދެން އަނެއްކާ މިހާ ދެން މިދިޔަ ސަރުކާރުގަ އެ އެތި އެއްކޮށް ބަންދުކޮށްލާ އޮއްޓަ މި ސަރުކާރު އަނެއްކާ ހުޅުވާލި. ސަރުކާރު ތެރޭގަސް ބައެއް މީހުން ހުރި ގާތްގަނޑަކަށް ފުދޭވަރަކަށް މީހުން ވެސް. ވަންނަމަ އެމީހުން ބިދޭސީން ރާއްޖެ މަސައްކަތަށް އަންނަ މަހު ޖެހިގެން އަންނަ މަހު ޑޮލަރު ބޭރުވާނެ އިނގޭތޯ. އެ އަޅުގަނޑު ހުށަހެޅުމަކީ މީތި ކޮންޓްރޯލް ކުރުން. ބިދޭސީ މި ރާއްޖެ ހަމަ ގޭޓް މީނަ މިހާރު ވަރަށް ވައިޑް އޯޕަންކޮށް، ޚާއްޞަކޮށް ބަނގްލަދޭޝް ތަންތަނަށް. އެމީހުން ނުބަލާނެ އެއްގޮތަކަށް ކޮން ރޭޓަކަށްތޯ އެމީހުންގެ ނިކަމެތި ދަރިންނަށް ލާރި ފޮނުވަން އެމީހުން ކުރި ރޭޓެއްގަ ފޮނުވާ. އެހެންވީމަ ޓްރެންޑް އިންނާނެ މައްޗަށް. އިނގޭތަ؟ ދެން އަނެއްކަމަކީ ޑޮލަރު މައްސަލައަކީ ދިވެހި ގައުމުގެ އިކޮނޮމީ ރަނގަޅުތޯ ނޫންތޯ ބެލޭނެ އެއް އިންޑިކޭޓަރ ވާކެ ފޮރިން ކަރެންސީ. އެހެންކަމަށް ވާނަމަ ސަރުކާރުގެ ސިޔާސަތެއް އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ސިޔާސީ ކަންތައް މި ކުރިޔަށް ދެން އިކްރާމަށް އަޅުގަނޑު މި ހުށަހަޅަނީ ސަރުކާރު ކުންފުނިތައް. ސަރުކާރު ކުންފުނިތަކަސް ރިސޯޓްތައް ބިޑްކުރާއިރު ކުންފުނިތައް ޚާއްޞަކޮށް އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ބައެއް ކުންފުނިތަކަކީ ތަފާތު ކެޓަގަރީ ޔުޓިލިޓީ ކުންފުނިތަކާ މިހެން ސަރވިސް ކުންފުނި ހުންނައިރު ބައެއް ކުންފުނިތަކަށް ރިސޯޓް ދެއްވާށޭ އިނގޭތޯ. ބޭރުގެ އިންވެސްޓަރުން އެމީހުން އަތުންނޭ މި ސަބްލީސް ކުރާނެ. އެހެން ކުރީމަ ވާގޮތަކީ ރެންޓަށް އެ ކުންފުނިތަކަށް ޑޮލަރު ލިބޭނެ. އެވެސް ރާއްޖޭގެ ސަރކިއުލޭޝަން ތެރެއަށް އެނބުރޭނެ. އެހެންނަމަވެސް މިހާރު ރާއްޖޭގެ ބޭންކްތަކުން ރިސޯޓްތައް ތަރައްގީ ކުރެވޭ ވަރަށް ލާރި ފަންޑު ޕަމްޕު ނުކުރެވޭތީ ގިނަ އިންވެސްޓަރުން ބޭރު މި މާލީ އިދާރާތަކުން ލޯނު ނަގާތީވެ މަނިޓަރީ ގަވާއިދުން ވެސް ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ކުއްލިއަކަށް ހަމަ ރިބަން ކަޓް ކޮށްލާފަ މާދަމާ ފެށިގެން ހުރިހާ ލާރި ސަބްލީސް ގަޑިއިރު ބެޑް ރެންޓު އެއްޗެހި ކޮޅު ބަހައްޓާ ދެނޭ ބޭރު އެހެން ވަރަށް އުނދަގޫވާނެ ބޭރު. އެހެން ވަރަށް މޮޑަރޭޓްކޮށް ގެންދަވަން ޖެހިއްޖެ. އަންނަން އަޅުގަނޑު ހީވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ހަމަ މި ސިޔާސަތުތައް އިމްޕްލިމެންޓް ކުރެވިދާނެ. އޭރުން ދެން އޮތީ ވަރަށް އަޅުގަނޑު އުފާކުރަން އިނގޭތޯ ހަމަ އަޑު އައްސަވާތީ. ޑްރެސް ކޯޑު ކޮބާ؟ އިނގޭތޯ އަޅުގަނޑުމެންނަކީ މުސްލިމު، ސައްތައިން ސައްތަ މުސްލިމު. ފަތުރުކަމުގެ ތަފާތު ކެޓަގަރީތައް ތެރޭގަ މިހާރު މިއޮތީ ހޯމް ސްޓޭސް އައިސް ރާއްޖޭގެ. އަޅުގަނޑު ކުރީގަ އުޅުނީ އަޅުގަނޑު އެމްއެންޑީއެފް ނިންމާލާ ރިސޯޓެއްގަ ފައިވް ސްޓާ ހޮޓެލް. އޭގަ އޮންނަ ގޮތުން ވެއްޖެ ރަށްރަށަށް ޓޫރިސްޓުން އަރާއިރު ޑްރެސް ކޯޑް ޓުއަ ގައިޑުން އަންގާނެ. އެކަމަކު މިހާރު އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް. އެހެން މިހާރު ހޯމް ސްޓޭ އަންނައިރު، ދިވެހިރާއްޖޭގެ ރަށްރަށުގަ ޚާއްޞަކޮށް ޕްރޮމިނެންޓް ތަންތަނުގަ ބިލްބޯޑްތަކުގަ މި ބިލްބޯޑް ލިޔުންތަކުން އެބަ އިންނަން ޖެހޭ މިނިމަމް އެއްޗިތައް. އަޅުގަނޑަށް ފެނޭ ދަތަރު ތަންތާގަ، "If you are in our country, you are one of us, please respect our culture, dress code" މިކަހަލަ އެއްޗެއް. އެހެންވީމަ މި ސިޓިޒަންޝިޕް ބިހޭވިއަރ ގެންގުޅޭ މީހުން އަމިއްލަ އިސްނަގައިގެން އެ ޑްރެސް ކޯޑާ އެއްގޮތަށް އަބަދު ޕޮލިހުން އައިސް އެ ކަލޭ ތީ ނުބައިކުރޭ އެމޫނު އަމިއްލައިން އެހެންވީމަ މި ބިލްބޯޑްތައް އާންމުކޮށް ފަތުރުވެރިން އަދި ޚާއްޞަކޮށް މި ފަހަކަށް އައިސް ބިދޭސީ ތެރޭގަ މި ނޭޕާލް މީހުންނާ ތައިލެންޑް އަންހެންވެރިން ވަރަށް ކުޑަކުޑަ އެއްޗެއް ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މަނިކުފާނު އެކަން ވެސް ކޮންމެސް ވަރަކަށް ގެންދެވޭނެ. ދެން ވަރަށް ކުރުކުރުކޮށް އިނގޭތޯ މި ދަންނަވަނީ. އަޅުގަނޑަށް އެނގޭ މިހާރު ގަޑިވެސް ޗޭންޖްކަން. ދެން އަނެއް ކަމަކަށް މި އިންނަނީ ދިވެހި ބަހުގަ، ދިވެހި ބަހާ އިސްލާމް ދީނުގަ މި ތައުލީމީ ދާއިރާގަ މި ބައިތަކުގަ މި ކުރީ ސަރުކާރުން މި އިންނަނީ މި ފަސްޓް ޑިގްރީއަށް ހިލޭ ކިޔަވާދޭ. އެހެނަސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ދިވެހި ބަހުގެ މި ފަސްޓް ޑިގްރީއާ އިސްލާމް މާއްދާއާ ޤުރުއާންގެ ސައިންސް މި އެއްޗިއްސަށް 50 އަހަރު ވިޔަސް ހަމަ ދެއްވާށޭ އެ ދިވެހިން އޭގެ ތެރެއަށް ވައްދަން އިނގޭތޯ. އެކަމަކު މިހާރު އިންނަ ފްލެޓްކޮށް ކޮންމެ ދާއިރާއަކުން ވެސް ފަސްޓް ޑިގްރީ 50 އަހަރު ދަށް މީހުންނަށް ހިލޭ. އަޅުގަނޑުގެ އެދުމަކީ ގިނަ ދިވެހިން އަނބުރާ މިހާރު މި ސަރުކާރުގެ އެބަ މި އުމުރުން ދުވަސްވީ މީހުންނަށް އެނބުރި ވަޒީފާއަށް އައުން މިއާ ގުޅޭ މި މަފްހޫމެއް މި އިނގޭތޯ. ދިވެހިން، ދިވެހި މާއްދާ ކިޔަވާދޭ މީހުން، އިސްލާމް ޤުރުއާން ކިޔަވާދޭ މީހުންނަށް 50 އަހަރު ވެސް އެ ހިތްވަރު ދެއްވާށޭ އިނގޭތޯ. ދެން ނިންމާލީ އިނގޭތޯ. ދެން އޮތީ ވަރަށް މުހިންމު ވާހަކައެއް. އަޅުގަނޑު ކުރީގެ ދެންނެވި 3 ނޮވެމްބަރު 1988 އަޅުގަނޑު ސިފައިން އުޅުނުއިރު 3000 ވަރަކަށް މީހުން އެތާ ތިބޭ. އިނގޭތޯ. އެކަކު އަނެކަކަށް ދެން ވަރަށް މަދު ބައެއް ތިން ފުލުހުންނާ އެއްކޮށް އުޅުނު. އެކަމަކު މި ހައުސިން ކިތަން ހާސް ފްލެޓްތޯ މި އެޅުނީ. އެއްވެސް އެއްޗެއް ނެތޭ އެބޭފުޅުންނަށް ޓާގެޓް ކުރީ. މަސްވެރިންނަށް، އެއާޕޯޓު އުޅޭ މީހުންނަށް، ފަތުރުވެރިކަމުގެ ތަން މިތާ އުޅޭ މީހުންނަށް ޚާއްޞަ އެއްވެސް މީހަކަށް ނޫން. އަޅުގަނޑު ހަނދާންވަނީ އޭގެ 10 އަހަރު ފަހުން 1990، 98ގަ ފްރާންސް ދުނިޔޭގެ ފުޓުބޯޅައިގެ ފައިނަލް ދިޔައިރު ސަރުކާރުން އެންގީ ތަށި ލިބިއްޖިއްޔާ ކޮންމެ މީހަކަށް ފްލެޓެއް ދޭން ވާނެ. އަޅުގަނޑުމެން 3 ނޮވެމްބަރުގަ މަސައްކަތް ކުރީ މި ގައުމު ވުޖޫދުގަ އޮތުމާ ނެތުމާ ދޭތެރޭގަ އޮތް ސުވާލު. ފްރާންސުން ފްލެޓް ދިނީ ކުޅިވަރަށް. އެހެންވީމަ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑު ފެނޭ އަޅުގަނޑުންނާ އެކު މަސައްކަތް ކުރި މީހުން ވަރަށް ދެރަ ނިކަމެތިކޮށް މާލޭގަ އުޅޭ. އަދި އޭގަ މީހަކު ދުނިޔޭގަ ނެތަސް އެމީހުންގެ ދަރިންނަށް ވެސް އުފަލާއެކު އޮންނަތާ. މީ އަޅުގަނޑުގެ ބައްޕަ 3 ނޮވެމްބަރުގަ މި ގައުމަށް ކުރި މަސައްކަތު ތެރޭގަ ސަބަބުން ސަރުކާރު ދެއްވި. އެހެންވީމަ މީ އަޅުގަނޑު ލޯތައް ދެން އިތުރު އެއްކަން ފާހަގަކޮށްލާ. ރަށުތެރޭގަ ސަލާމަތީ ކަންތައްތައް މި އޮންނަ ގޮތުން އިންޑިއާ ލަންކާ ތަންތާކަށް މި އޮންނަ ގޮތަކީ އެތެރެ ރަށު ތެރޭގަ މި ހުންނަ ކުދި ކެފޭތައް 8 ނުވައެއް ޖަހާ ބަންދުވާނެ. ދެން އިތުރު ކަމެއް ކުރަންޏާ ތަންކޮޅެއް އައުޓްސްކާޓް ތަންތަނަށް މިދަނީ. މިހާރު މާލެވެސް އެބަހުރި ރަށުގެ ފުޑް ކޯޓާ މިތަންތަން. ރަށު ތެރޭގަ ހަނި ގޯޅިތަކު ތެރޭގަ މީހުން ސަކަރާތް ޖަހާ އަޑުގަދަކޮށް މި ހެދީމަ ކައިރީގަ ތިބޭ ގޭގެ ކުޑަކުދިންނަށް ނިދަންވެސް އެބަ އުނދަގޫވޭ. ދެން އެހެންވީމަ މީ އަދި ރަށުތެރެ ބަލަހައްޓާ ފުލުހުންނަށް ފަސޭހަވާނެ އެތަންތަން ބަންދުކޮށްލީމަ. ދާދި ފަހުން ފުލުހުންގެ އެންގުމެއް އެންގި 11 ފަހުން ކަންނޭ ބިދޭސީން މަގުމަތީން އުޅެގެން ނުވާނެ. އެކަމަކު 1 ޖަހާއިރު ރެސްޓޯރެންޓް ނިންމާ ސާފުކޮށްލާ 2، 3 ޖަހާއިރު މަގުމަތީ އުޅޭ. ފުލުހުން އަހާލީމަ ބުނޭ ރެސްޓޯރެންޓް ނިންމައިގެން. އެހެންވީމަ އަޅުގަނޑު ވާހަކައަކީ މިކަހަލަ ތަންތަން ވެލިއޭ މި ގަވާއިދު ތެރޭގަ 8 ނުވަތަ 10 ޖަހާއިރު ބަންދުކޮށްލުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި އަޅުގަނޑު ވިދާޅުވި ވާހަކަފުޅުތަކާ ޚިޔާލުފުޅުތަކަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަފާކޮށްފި. ބިނާކުރަން ރަނގަޅު ވާހަކަ ވިދާޅުވި. ކިހިނެއްތޯ؟ ކޮން ވާހަކައެއްތޯ ވިދާޅުވީ؟ މީ އަޅުގަނޑު ވިދާޅުވީ ތިން ބޭނުމެއް. ރާއްޖެއަކުން އަޅުގަނޑު ލިޔުން ގެ ފޯކީދަ. ދެން އިބްރާހިމް މަސްރޫއުގެ ސަރުކާރުގަ އަޅުގަނޑު ފްލެޓު އަތުވި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ސަރުކާރު އަޅުގަނޑަށް ބޯހިޔާވަހިކަން ލިބޭނެ ކަމަށް. ދެން މިފަހަރު އަޅުގަނޑުމެން ހުޅުވާލި ލާފަ އިންނާނީ އަޅުގަނޑު. އެ ލިޔުމާ އެއްކޮށް އަޅުގަނޑު އިންނާނީ ފްލެޓަށް އަނެއް އެޕްލައި ކޮށްފަ މިހާރު ހަމަ. ދެން ވަރަށް ކުޑަ ތަންކޮޅެއްގަ ހަމަ އެގެން އެ ލިބުނު ތަންކޮޅުގަ 10 ކުދިން މި އުޅެނީ. 10 ކުދިން. ހަމަ އެންމެ ކޮޓަރިއެއް އެއް ފާހަނަ. ދެން އެހެންވެގެން އަސްލު ބޭނުންވަނީ ބޯހިޔާވަހިކަން. That's the way. މިކަން ކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން. ސިޓީ ކައުންސިލް. އަދިވެސް ސިޓީ. ކޮންކަހަލަ ތައުރީފެއް؟ މީ ދެން ކުޑަކޮށް މި ރަށާ ވެސް ގުޅުން ހުރި ކަމެއް، އަޅުގަނޑު އާއިލާ ވެސް ގުޅުން ހުރި ކަމެއް. ދަންނަވާލަން މީ ވަރަށް ދުވަސްވީ އަޅުގަނޑު ދެކުނު ހުވަފެނެއް، ބައްޕަގެ ހުވަފެނެއް ދެން. ހަގީގަތުގަ މި ކަމަށް އަޅުގަނޑު ދެން އަޅުގަނޑު މި އުއްމީދާ އާލާވީ މި ބައެއް ޓޫރިޒަމް ދާއިރާތަކަށް ސަރުކާރުން އިސްކަން ދެއްވާ ބައެއް ކަންތައްތައް ފަހިކޮށްދެއްވާ ވާހަކަ އޮތީ ކުރިން ހަބަރު ލީކް. ދެން އެއާއެއްކޮށް މި ބޮޑަށް މިކަން ހުށަހަޅާލަން ބޭނުންވީ. އެއީ އަޅުގަނޑު މި ނިސްބަތްވަނީ ތާ ކަނޑޫދުއަށް. ދެން އެ ރަށަކީ މިހާރު ވަރަށް ހަމަ ބިން ތަނަވަސް ފެހި ގިނަ، ޓޫރިޒަމް ކަން ވެއްޖެ ވަރަށް ފުރުސަތު ބޮޑުކަމަށް އަޅުގަނޑު ގިނަ ތަންތަނަށް ގޮސް ބަލާލިއިރު. އެހެންވީމަ، އަޅުގަނޑު ހީވަނީ ވެސް ބަޔަކު ނުކުރާތީހެން މިހާތަނަށް ވެސް ބަޔަކު ނުފެށި އޮތީ. އެހެންވީމަ، މިކަން އިސްނަގައިގެން އަޅުގަނޑު ވަރަށް މި އާއިލީ ވަރަށް ގިނަ ބިންތައް އެއްކޮށް، އެހާ ދުރު ކަމެއް ވީމަ ވާގޮތަކީ ކުޑަކުޑަކޮށް ފައްޓާއެއް ނުވެވޭ. އެހެންވީމަ އަސްލު ބޭނުން ސަރުކާރުން އެ ތަންކޮޅެއް ލުއި ގޮތަކަށް ލޯނު ދެއްވައިގެން އެކަން އަޅުގަނޑަށް ފެށިއްޖިއްޔާމު މި ރަށުގަ ދެއްތޯ؟ އާދެ، އެހެންވެއްޖެއްޔާ މި އިޤްތިޞާދަށް އަޅުގަނޑު ވެސް ކޮންމެސް ވަރެއްގެ ކަމެއް ކުރެވިދާނެ. ދެން އަޅުގަނޑު މި ލޯނަށް އެޕްލައި ކުރީ ވަރަށް ގިނަ މި ހުއްޓުންތަކެއް މި އަރަނީ. އެހެންވީމަ ހަގީގަތުގެ އެ ނެތް ސަރަހައްދަކަށް އަޅުގަނޑު އެކަން ކުރެއްޖެއްޔާ އެ ކައިރީގަ ހުރި އެހެން ރަށްރަށާ އެއްކޮށް ރަނގަޅު އުންމީދީ ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް އަލަށް ބަޔަކު ނުފަށަނީ އެ ނުފެށި އޮތީމަ ދެން ހުއްޓުން އަރާތީ. އެހެންވީމަ މީގަ ސަރުކާރު އެކަހަލަ ލުއި ގޮތެއް އަލަށް ފައްޓާ ލުއި ގޮތެއް ހައްދާދެއްޖެއްޔާ ވަރަށް ބޮޑު ރަނގަޅު ކަމެއް. އެކަން ބަލަމާ ހިނގާ ދެއްތޯ؟ ގޮތަކަށް ފެނޭ ލޯނު ބަލާނެ ދެއްތޯ؟ ހަބަރެއް ކޮށްލާނަން އިނގޭތޯ؟ ގުޅާލައިގެން ދެން. ކޮންމެސް ކަހަލަ މަގެއް ފަހިކޮށްދެވޭތޯ ބަލާނަން. ދެއްތޯ؟ ދެން ކޮން ކަމެއް؟ އޭ ދެން އަނެއް ދަރު ވަރަށް ދެކެން ބޭނުންވާ މާލޭގަ ކުރީގަ ހަމަ ދަންނަވާލޭ. މި ލޯންޗް ފަހަރު މި ދަތުރުކުރާ މީހުންނަށް ރަނގަޅު ޓާމިނަލް މާލޭ ސަރަހައްދު ހެދުން. އަޅުގަނޑު މި އެދޭ ގޮތަކީ މި މިހާރު އެ މާލޭގެ މަގަކަށް މިވަނީ އެ ފަރާތުގެ ގޮގަމަގު ހުރިހާ ރަށެއް ލިންކުވެގެން ދާ. ދެން އެ ސަރަހައްދުން މި ހާއްސަކޮށް ޓީޖެޓީ ސަރަހައްދުން ރަނގަޅު މި ފެރީ ޓާމިނަލް ހެދިފަ ހުރިހާ ލޯންޗް ކާރަށް ޚިދުމަތް ދެވޭ ވެއްޖެ އެތަނުން އޭރު އަޅުގަނޑު މީހުނަށް މި ބަސް ރޫޓަށް ގުޅާލާ. އޭރު ލޭންޑް ޓްރާންސްޕޯޓަށް ވަރަށް ބޮޑަށް ލުއިކަމެއް އައިސް މިދެންނެވި ކާރު ދަތުރުތައް މަދުވެފަ، ބަސް ބޮޑަށް ބޭނުންކުރަން ފަސޭހަވެގެން ދާނެ. އެތަނުން ބްރިޖަކުން މަތިން ބަސް ޓާމިނަލް ގުޅުވާލެވިއްޖެ. ދެން އަދި ހަމަ އެއާއެކު އެތަނުން އޭރަށް މި ވަރަށް ގިނަ ގެސްޓު ޝިޕްތަކާ މި ވިޔަފާރިތަކަށް ވެސް ފުރުސަތު ލިބޭ ކަހަލަ ހަމަ އެއާޕޯޓް ކަހަލަ މުހިންމު ތަނަކަށް ވެދާނެ އެތަން. އަދި އަންނަ މީހުން އެއްކަލަ މި މަޑުކޮށްލެވޭ ގޮތަށް ކޮންމެސް ވަރެއްގެ އެކޮމޮޑޭޝަން ބައެއް ވެސް ގެނައްސަ. އޭރަށް އެއްކަލަ މި އެއާޕޯޓުން ފުރަންދާ އަންނަ މީހުން އިތުރު ތަނެއް ނުހޯދާ އެތާނގަ 4 ގަޑި 5 ގަޑި މަޑުކޮށްލި ކުޑަ ފީއެއް ދައްކައި ނަމަވެސް ވެއްޖެ އޭރަށް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ވެދާނެ އެކަން. އަދި އިތުރު ރެސްޓޯރެންޓާ ހުރިހާ އެއްޗެއް އެހެން އޭރަށް އެމީހުނަށް އަދި ލޯކަލް ދިވެހިންނަށް ހާއްސަކޮށް ރޫމް ލިބޭ ގޮތަށް ހޮޓަލި ވެސް ބެހެއްޓިދާނެ. އެހެން ވެއްޖެ މާލެ ތެރަށް އެ ބާރު ބޮޑު ކަން އައިސް އެތަނުން ވަރަށް ބޮޑު ހައްލެއް ގެނެވިދާނެ އެ ގޮތަށް ކޮށްފިއްޔާ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ޚިޔާލުތަކަށް. ދެން މި ސަރަހައްދު މިހާރު ޕޯޓު ވެސް ބަދަލުކުރަން މިއުޅެނީ އަދި ފޯރޓް ފުރަށް ބަލާއިރު އެއާ ގުޅިގެން ވެސް ހަމަ ބޭނުންވާ ކަހަލަ ބައެއް ކަންތައް ހުންނާނެ. އެހެންވީމަ ދެން ބަލާނަން ދެން. ވަރަށް ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ.